ভগবান ভজা লোককে মারি দেলা সখা বিরাট বেতয়া যুগর কথা। আচ্ছা আচ্ছা যেତେବେଳେ রামচন্দ্র রূপরে মুই জন্ম হয়েছিলি বালিকে মুই লুকি লুকি করে মারিছিলি। বালির পুর না হচ্ছে অঙ্গ, সেই অঙ্গকে মুই সেকালে কহিছিলি হে অঙ্গ তুমি তোমার বাপাকে মুই মারি ଦେଇছে, তুমি কাଣା কেন বর মাগুছ যে মাগ। সেତେବେଳେ অঙ্গ কিছু মতে মাগি নাই পারলে মৌন ହେଇକି ରହିଗଲି। ভগবানকে কারণ মানুষ বলছিলি সেন মৌন ହେଇକରି ରହିଗଲେ ବେଳକେ ମୁଇଁ ସେନ ଅଙ୍ଗକେ କହିଥିଲି ভগবান কারণ জানি পারো বলো ସବୁ ମତେ ଜଣା ଅଛି। হ্যাঁ ସେ ଅଙ୍ଗକେ ସେ ଜାଗାରେ କହିଥିଲି কারণ ছিল ହେ ଅଙ୍ଗ ତୁମେ ଯେନ୍ତା ଭାବୁଛ ଇ ଯୁଗ ନେଇ ହେଇପାରେ। ଯେତେବେଳେ ଦ୍ୱାପର ଯୁଗ ହେଲା ମୁଇଁ ଶ୍ରୀକୃଷ୍ଣ ରୂପେ ଜନ୍ମ ହେନି দেবকী গর্ভরে ଦେବକୀ ଗର୍ଭରେ ତୁମେ ଜନ୍ମ ହେବ ଯାରା ସବର ଘରେ। হ্যাঁ ତୁମର ନା ହେତ୍କି ବେଳକେ ବିଶ୍ୱାବସୁ ସବର ছিলা ଥିବା। ସେ ସମୟକେ ଯେତେବେଳେ ମୋର ସରିଯିବା ଆସ ସେ ସମୟରେ ମୁଇଁ ଶିଆଳି ଲତା ତଳେ ଶୋଇଥିଲି ଆଉ ତମେ ମତେ ଲୁକି ଲୁକି କରି ମାରବ। সে জায়গায় তোমার বাবা ঋণটা ছুটি পারবো ସେ ଜାଗାରେ ତମର ବାପା ପିତୃ ଋଣ ସୁଝି ପାରବ। ওই কহিছিল ସେନ କହିଥିଲି হ্যাঁ ସଖା ତାରା ହେଇଗଲାନ ଯାରା ତୁମେ ମୋର କଥା ଟିକେ ମାନ ବୋଇଲି। হ্যাঁ ତୁମେ ଯାଇକରି ସେ ପଞ୍ଚୁ ପାଣ୍ଡବ ଅର୍ଜୁନ ସଖାକେ ଟିକେ ମତେ ଯାଇକରି ଡାକି ଆନ। হ্যাঁ ଯାଇକରି ଯେତେବେଳେ ଅର୍ଜୁନ ସଖାକେ ପଞ୍ଚୁ ପାଣ୍ଡବକେ ଡାକି ଆଣିଲେ ସେନ ମୁଇଁ ଅର୍ଜୁନକେ କହିଥିଲି কাম ছিল ହେ ଅର୍ଜୁନ ମତେ ବହୁତ କଷ୍ଟ ହଉଛେ, ମତେ ବହୁତ ଦୁଃଖ ହଉଛେ, ଈଶ୍ୱରକେ ଟିକେ ଘିଚି ଦେ ବୋଇଲି। যে অর্জুন কাম হইলে অর্জুন উঠেনি বলে সখা ঈশ্বর ঘিটিবাটা ছাড়া হইলে তোমার পাকে তু নেই যে মোর বড় ভাই কুলেশ্রী মুনা কইছন তোমাকে ছিবার লাগি শিবার লাগে বলে মুই সর ঘিচি নেই পারে প্রভু বলে। হ্যাঁ বলে হেন রাগ হেবু কি নি হেবু যেটা লোকের বাধ্য রাখবা সেন মুই অর্জুনকে হে অর্জুন তুমি পূর্বর কথা ভুলি যাচ্ছ, তোমার কেন কাম নেই করে। যেতেবেলে মহাভারত যুদ্ধ থিল তোমার রথে মুই হলিয়া হয়েছিলি সারথি এগুছিলি সেই কথাকে ভুলে যাচ্ছ ঘোড়া লবঙ্গ ধরিছিলি সে কথাকে তুমি ভুলি যাচ্ছ অর্জুন। আর তুমি সামান্য কাম দিয়ে করে নেবে পারছ জীবন গড়াবার সাহায্য নে হচ্ছ সেতকি যেনটা কহিলি অর্জুন টিকে কাণ কলে তাঙ্কর সেই গান্ডীব ধনু থিল যে ছিলেলি টিকে ছিড়ে যেনটা ছিড়ে সখা আগ তলে ঝলি পরিণাগ আগ বলা মোর জীবন আগ যাহা কত রিল মানি আগ কহিদে লিপুণ লতা তলে যেতেবেলে আমার অর্জুন যেতেবেলে ছিড়েলে টিকে সে শ্যালী লতা তলে মুই মরিগলি বলে দেহ ত্যাগ করদেলি। বাবু শ্যালী লতা তলে মরিগলি বলিছ। শ্যালী লতা তো গোটে লহটিয়া, সে লহটেল গছে লাগিছিলা, গছর না কহ বল। মুই কহিদেমি আমি কহিদেমি মুই কহিদেমি সব মুই খালি খেয়া উঠি যাও মুই সব কহিদেমি হেলা তুই কহেউ যা কহিদে মো সখা না সব কহিদেমি চিন্তা নাই কর সব কথা বাবু নেই আমি সেমি বুটে জগাউছু জবি রানতে নেই দেলে শুনু থব শ্যালী লতা বলে গুটে লহে সেবার তো কেন গছ গুটে সপটি নেই থিবা সেটা কেন গছে সপটি নেই থিলা আজ তুই সেটা কহ সব কহিদে কইদেনি যে ও শ্যালী গুটে লহয় হ্যাঁ সেটা কেন গছে সপটি নেই কি বড়ি থিলা যে সেটা তুমি বলে তুমি সে চকেল পিঠা নেবে
सखा मोर केन गछ लागिथिला जे मुई कहि सखा अस्पतत गछ लागिथिला अस्पतत गछ लागिथिला अस्पतत बोले ही दे जा केन गछ दे से तार ना कहवला क्या गज सुनल प्रीति कहो अस्पतत बोले नहीं लो आगे पीपल गछ के कहसन पीपल गछ लागिथिला से श्याली लो पीपल गछ लागिथिला कृष्ण भगवान पीपल गछ तले हत्या करिथिले आमर तो वंश केहने थे केतबेला में मरी गला तुमको किए बुझी नहीं थिला बोली छ केन खते बुझी नहीं थिले आर काकड़ा बोली थिले वो केते भार खाट लागि थिला केते घीटी लागि थिला के मुखा अग्नि देथिला मैं सब कहि रोजा की टेंशन नहीं कौन ने कहनी जे केन खते बुझी नहीं थिले जका कहे कुछ थी सखा आज क्या बोले तो छोटे पे कुछ सखा अमर तो वंश केहने थे सब तो मरी जे थिले बोले तुमको के संस्कार करा के बुझी नहीं थिले पंचु पांडव आसीन मत बोही नेले चंदन काठरे पिंड परालीन थिले पंचु पांडव एवं सही सबर बुढ़ा ई छई जन मते बुझी नहीं थिले केन खटे बुझी नहीं थिले बोली छ से खोज खाना के तैयार हितला केन गोस के तैयार हितला कि लोहा काट से काटे खटे से पोलम काटक नहीं मुई उठनिया सब चेक कर हां जानि छ सखा केन खटे बुझी नहीं थिले बोली छ हेनता खटे मुई नहीं जाई बाता लोहा खटे बोलू गयदंत पलंग करे जाइथिली गयदंत पलंग से पलंग कथा खाना के तैयार हितला गयदंत पलंग बोले क्या थी तैयारी हितला बोली छ सखा सही गयदंत पलंग होछे हाथी की साके तैयार हितला भुगो करी छु बाबा भुगो करी छु सही हाथी की साके बना हितला गयदंत पलंग सही पलंग करे मते बुझी करे नहीं थिले आडो सुनु थगने हलाने बोलबो केते भाई काट लागि थिला बोलथिले सखा सही चंदन काठिल पुरे थिले का वाला चंदन काठिल क्या चना जे चंद्र ना कहो करबा तो न चंदन तो चंदन इधर मुंह नहीं देखबे इधर मुंह देखले पेरे में इधर मुंह देखि कि से दिने चौल कार नमल लगे थी बतागे मां कसम चौल ले पानी अरे मासवा वो बुहर घर काम चले ना पूरा चल ना रे चन्ना ने चलो पूरा उरे कुदी पूरा ले आओ जा चना सो ना को आडो चंदन तो चंदन ना का गुदुरी तो कैसे पका चना क्या चना कैसे पका? आओ कैसे चना? सस्ता चना वास्ता चना रक्त चना तिको नहीं चना दे को क्या चना दे को अंग्रेज चना का से बहुत है ते काफी कुठा करी आबो जो मोरा अपने का बैठा मोरा देला पड़े सखा बोले सखा बोले केन चंदन काठिल पुरे थिले बोली छ आडो अगुर चंदन काठिल पुरे थिले अगुर चंदन से चंदन ना होछे अगुर चंदन आपा कहा तो पोटी बंद हो केते भार काट लागि थिला केते घीटी लागि थिला के मुखा अग्नि दे थिला बोल एक पोटा है गन सखा 3 लाख भार काल लागि थिला 3 लाख भार काल लागि थिला और 2 लाख घी 3 लागि थिला बोला 5 लाख है बोलो के मुखा अग्नि दे थिला बोले छ धन्यवाद बोला मुई के न बोली रे तोर पिंडो देखि कि काट लगे थिले आगो अर्जुन दे मुखा अग्नि आगो मोतेल गाइना आगो 7 दिन 7 राति आगो पिंडन पड़िला
सब लिही वाला पर को हाँ मोर पिंड के 7 दिन सारा जग पूरे थिले हाँ देख करे पिंड मैं पुल्ला मुटे नहीं पुल्ला मुझे भी नहीं मुझे भी नहीं मुझे भी नहीं गाँव सब कथा कहना सकाल ठकुचू ओरे ने सकाल धर्म ने ठकू पूर्वाता पूरी थिला गो मैं पुल्ला अधा क्या पूरी थी ओधा क्या बोले फिर केते जे कहो आगो आठनु तल के पूरी थिला और कुहनी नु तल के पूरी थिला আর বাকি जेते दारू ब्रह्म रही गला আর পাপ অংশ পুড়ি গেল सब पाप अंश पूरी गला मारिथिला छुआ पाप लागला हेटा हाथ सब বাকি কোন পাপ করছিল না তুমি छुआ के मारवा छुआ पाप नहीं मैं बहुत चुरे छे वाला गो ओए तुको मोटिया फटे आगो हला गे রাতে में চুরে গেছে ঘর ঘর हला गे गो আর কলম খসছে ओए हला ডালা কহু वाह ডালা খেলা 3 লক্ষ ভাড়া 2 লক্ষ ঘিয়েছি বলো 7 दिन संगत बाबू 3 लोग के पुराने नहीं पुड़ला पुड़ला जाए आठनो तल के पुड़ला कोहने में तल के पुड़ला जेते पापन सब पुड़ गला दारू ब्रह्म रही गला से दारू ब्रह्म जे रही गला दारू ब्रह्म गला कहि बोलो সে দারু ব্রহ্ম গুলা কহে দে কহ कहीं दिवा देला पूरे थोड़ हेलो पड़ी छे দারু ব্রহ্ম হতা কহে পড়ে দারু ব্রহ্ম গুলা কহে দে কহ ई बिले तो सब लागे छे हला না পয়সা পড়ে গিয়ে सखा আমার सन पिंड बिनु पड़ी रही छे गो हमर जीव आत्मार सन पड़ी सना रही छे पड़ी होई छे ना आगो शून्यरु आकाशवाणी आगो अर्जुन सुनिला आगो बांकी मुहा रे पिंड आगो भसाए न देला सखा हे अर्जुन के कहली हे अर्जुन तुम्हें कहला जे चिंता करू छ तुम्हें 7 दिन सारा जका मास पूरा लगा मत पिंड में पूरे नहीं करो पुड़े नहीं पारो तुम्हें क्या चिंता करू छ अर्जुन मोर पिंड के धर हे बांकी महान रे न भितरे घसे देबे से बांकी महान रे से अर्जुन धरले प्रभु तुम्हें जो बोला जिंदगी फसाई गेले না না বাবু वाह দেখা বাবু ঘর কুন্ডা কবরে বাংসি মহানদী না হিন্দি করে বসে बांकी महानगर में बसे दे बोलतानी न बाबाई बोलछा बांकी महानगर जब लेके उले गेले सब पिंड उही उही के मार के पले गला कि से पिंड के न जे हला कि पिंड थी बेलपति हला कि पिंड के माछ मगर खेला पिंड गला कहीं चलो सब पिंडा पूरा कही दे कह हेटा कुड़ी खाई गेला कुड़ी दारू ब्रह्म के हम कोबर खेई पड़े दारू ब्रह्म पूरा कही दे कह सखा जेंदाला में माई हो के आसी छु ओए कही गले पट्टीवा से मने हमको कहला पछा कहथबे जे कहला कहीं मोटी के देबो अगली कह तो हमर मो आगो तमर तो पांड्या नो चाह दिया जना पड़ला ना गो बाबा जी बोला से कि सब प्यान तमर भीतर भीतर है ना चाह पी जाऊ छो बंदा उठा के देश में नहीं हमें नीति बात के नाम भजा बसा सखा गे तमर पिंड का तमने उहली गला जे कहीं बोला बोल छो सखा गे सही जरा सबर के गला कहिथिली कावली शून्य वाणु कहिथिली हां हे जरा मोर पिंड उहली जाऊ छे शांति बुढ़ानो थी फांसी जाऊ छे तुम्हें बाटे जे कोई मोर पिंड के छिनी रख हां नहीं करी काने कला सखा सही जगह सब बाटे जे करी मते छिनी रखला आ नहीं करी केनो रखिथिले सखा सही बाघर गुंठा से रखिथिले हां तांकर झे उठे थिला ताना ललिता सही ललिता के सखा फल फूल फल अंदर जुगाड़ करे आओ सब पूजा करे पूजा करे हां सखा जे ओए देखि दिबो का बोल जेनबा सखा जदी मोर ओरिजिनल लागे देखबे पैसा लागबा नौकरी ना देखो इनो देखेगा मु आगो और दिना का देखो क्या ना होते कह पैसा लागबा केते जे तो 10,000 खमी पारबो आगो मन नगरी में थीबा उहे बरनापुर के गए बरनामा से दिल्ली आ
কেন রক্ষি করবো তোমার ঘরে ঘরে মাত্র যেতে বলে খন্ডি কেন আসলে কহ ওইটা আমাদের পয়সা দেখি যে আমি খিদে করে ভাঙ দিলে আসো বলে গাছলা তুই কবে করলে সে তোর মাঝি তোকে খাওয়াকে দেশে নিকলা তোকে নিকলে সখা যেତେବେଳେ ବାଘର ଗଣ୍ଠାଣ ସବର ବୁଢା ପୂଜା କରୁଥିଲା ସେନ କେତେ ଦିନ ରହିଲି ଆଉ ପୁରୀର ସେଇ ଇନ୍ଦ୍ରଦୁମ୍ନକେ ସ୍ୱପ୍ନ ହେଲି ସେଇ ଇନ୍ଦ୍ରଦୁମ୍ନ କାହାକେ ପଠେଇଥିଲେ ଜାଣିଛ ସେଇ ବିଦ୍ୟାପତି ବ୍ରାହ୍ମଣକେ ସେଇ ବିଦ୍ୟାପତି ଆସି ଲଳିତାକେ ବିହା ହେଲା ଆଉ ମତେ ନେଇକରି କେନ୍ ଜାଗାରେ ରଖିଥନ୍ ଜାଣିଛ জীব দেখি গেল আমার মনে কি আগ এই কলিযুগে বর্তমান মোর পিণ্ড কেন আছে কহি যাচ্ছে আগ পুরী রাশি মন্দিরে গো আগ পূজা মু পাউছি আগ কলিযুগে ভক্তঙ্কর আগ পাপ মু করছে সেনা মুই ছোটা জগন্নাথ ধরে বলছে গাড়ি আরাম দিনি আলা বহু হেলা পুরীর বর্দের মালা মু ছোটা জগন্নাথ ঠাকুর পূজা নকি গো নটুটা হেলা হে ছোটা হে কি তো ভক্তময় সর্ব দুঃখ খণ্ডন পথর কে দেবে এই কানা হেলা জন্য কহিছিল গাই দেলা হে দেবা স্বাগত দেবি গাই দেলা তাহার লেখা কেন গুরু লেখিছ কেন পুরাণ আছে পুরাণের উপর মানাসি জমিন ঘিরলে হিনি করে জমির কোটা পাঁচা দরকার সব কথা না বাবু নেই তুই যদি জমি ঘিরবু মোটটা 12 একর আছে বলবু কহিলে মানে মোটটা 12 একর আছে বলবু হয় তোর জমি পাঁচটা পটা তোর কলম নম্বর নিছিলে কে জানবা জমি 12 একর আছে বলবু গৌচর আপনি দেখিবু নরেন্দ্র মোদী আলে তিরা খুদা গাড়ি দউছি সিলিং পড়ে গেল চন্না হাইলু মানে যেন যাহা কথা মানে কহেলা মানে কেন পুরাণ রে আছে আর কে গুরু লিখিত আগ শিব পতে লত হরি এ শুন হে সুজন আগ ব্যাসন কলে খাভারত আগ পড় হে যাইনা হেলা কেন জানো বহু মা হেলা না যে সকাল বেলা না ঘরকে জয় জন তোমার ঘরে তোমাকে খুঁজিতে বলা কেনতে আগো তোমার ছোটটি আছো আমি তোমাকে জানো না যে তোমার মা তোমাকে নুরু দিলে গো তোমার ঘরকে জানো মারে রইয়া রমা বলকো না বিকা করি হেতু হ্যাঁ জন বলছ তোমার মা তোমকে নেই খুঁজো আমার ঘরে আগে যে নুরুয়া আয় আমকু করে আমার মা খুঁজবে সখা তোমারটা হচ্ছে সেইটি আমারটা মাখন চারটা না ফললা আজ ওটা ফলালে ছেড়ে দে আগে সম্মান অপহার পরিবিকাণ্ড ফুলতি পরিবর্ত গন্ডি মুন্ড জয় হইতি তালি কচারুছু ভাড়াকে ছাড়িব সন্ধ তুমি কাকিছ ইহাদে সমল ওমে ওরে সুপাখা সবাই তোমাকে বুড়া আরে বেলুদানি ইহাদে বেলুদানি 10 বছর भी फर्क न पड़े সখা ও সখা দে আমাকে পত্রে ছিলে 3 বজে নু আদে 5 5:30 হলা আগো সখা কি চকা ইহাদে ছোট ছোটা মনে এ চকা করবো সখা যে আমকু তো পত্রে ছিলে জন্মরু মৃত্যু পর্যন্ত তাঙ্কর জন্ম টিকে পত্রামা আমার ঘরে চলে আগ শুন শুন রাধা মাই তুমি শুন মন দেই আগ আগ পচারুছি প্রশ্ন এক মাই কহিব বুঝা
রাধায় काटी देली सखा हमको तो पचरे थिले केड़े केड़े प्रश्न जे सत्य त्रेता द्वापर कली के मैं काटी देली आर गुटे केन जुग थिला से जुग रे राधा ना हेतिला का राधा हेतिले का जुग थिला फेर कहबो केन जुग थिला समझो थिला केन से जुग ना काना और सेनो राधा जन जन्म होइतिले से राधा ना कहना थिला ओहला दिके आसुआरो छोट छोटा नी पुतरा आगो ओहला आसुतली पहला मोई कोइ देले मोर मोह ने कहि तुई कहब करे मां पर रानी बानी आका सुबा कहना नाला बहु सत्या तेला दापर कली बाबू घरे 40 के पूरे काटी देले आ क्या जोक कथिला आ से दुका तुम ना क्या ना हिता से आडा गेट पुआ तेरे इरा पहला स्टार्ट है আমি চারি যুগকে ছাড়ি দে করে কেন যুগে কে রাধা হিতিল যুগন কানা হিতিলা কানা কানা মুন্না কানা হিতিলা পুরা কেন পুরা কি হচ্ছে বল हां মহাবল শুনতে বলা बोलेगा আর মত পচারি না বাবু चले মত পচারি না বাবু পুরবর কথা গো মোর গলা কানু আগো নদর বেটা হয় গো বাবু গলা কানু তুমি নদর বেটা সোনার বাবা আগুন নথিলা রে মাটি নথিলা পথরে নথিলা সেই সমୟରେ উঠারে প্রেমা লুকিয়ে বল মানে মুটেলা মুটে জগতে জগতেরা সেই অনন্ত জগতে ভগবান বিচার কলে একলা কৌশি কাম করিনি হয়ে কিবা নারী नहीं हेवा जाए भगवान सुनतान शरीर के निजे दुई भाग कले गुटे भाग हला नारी गुटे भाग हला पुरुष आगो बाम भाग छोटी सते राधा रे ओइला आर बामा रे राधा रे कारोना मोहला
হচ্ছে বামাঙ্গিনী রাধা বাবু বলছেন কেন পুরাণ কি বলেছেন আরে কথা হিচি ব্রহ্ম বৈবর্ত পুরাণ খুঁজলে পাব যদি নয় পাব না সিন্দুর বাহারকে যাব আমার সে সন্তোষ গুণ আনব বলা হেলা কে পত্র তো হেলা কানা হেলা কানা হেলা গো পত্রে ছিলটা হেলা কানা দেল উজলা না যে হেলা বলা আসো আসো আর মহুল ঝাড় গো রামে বরসি দেলা গো পানি আর মহুল ঝাড় গো রামে বরসি বামাঙ্গিনী রাধা হয়েছিল মর্ত মন্ডরে জন্ম নেলে আর সত্য ত্রেতা দ্বাপর কলিথি অবতার হয়ে জন্ম হেলে সখা দে ত্রেতয়া যুগে গেল তো অবতার হয়েছেন সীতা হয়েছিল পরে সখা যে আমকু পত্রে ছিল দ্বাপর যুগের কথা জন্মর মৃত্যু পর্যন্ত তাহাকু ইহাদে ত্রেতয়া যুগের কথারে পত্রামা সখা ডাক ডাক চতরা ডাক ইহাদে তমকু চতর হচ্ছে হেলা কথা কহা তো ছানা নেই কি হেলে সখা আজ শ্রীরাম লক্ষ্মণ সীতা তিনি জন যাইছিলে ঘর বন আজ শ্রীরাম লক্ষ্মণ সীতা তিনি জন যাইছিলে ঘর বন আর কাহি যাইছিলে দুই গোটি ভাই দে সীতা বালি পিণ্ড দেলে আর কাহি যাইছিলে দুই গোটি ভাই দে সীতা বালি পিণ্ড দেলে সেন কাঁদি পদালি কহে ভাই সমায় রাম অবতার হয়েছিলি তুমি কেন অবতার হয়েছিল লহন অবতার হয়েছিলি ইদে সুপ নাকি হয়েছিল ইদার নাকে মুই কাটিছিলি আর তোমরা সীতারি কহিলে যেতেবেলে রামচন্দ্র সখা পিতা সত্য পালন করিଥିଲେ জঙ্গলকে যাইଥିଲେ সখা সেদিন আমার পিতৃ শ্রাদ্ধ দেবার ছিল সেদিন হি আমার পিণ্ড দান দেবার ছিল যে আমি দুই ভাই কাহি যাইছিলু রাম লক্ষ্মণ কাহি যাইছিলু যে সীতা পিণ্ড দান দিয়েছি এটা সম্ভব
महाजी टुकर केन पिंड दान देछ ना क्या माने जानिछ सीता पिंड दान देछ जदि देले का हला ससुर कहा बाप कहा बोले ससुरता देले जैसे दुई भाई कहीं भी धीरे दे तमने देले बारी बैठा तने तू ही पूरा बोलत रही बारी बैठा के नहीं कर पीला भरता सखा सेनो तमने तो पिंड दान देले बोले सखा जैते नहीं कहेगा देखो यार तुम्हारे बोले खिजला जे हवा हमें कहीं मत कहीं मामू घर के तू बात जाता कोई भाई खानु आज में ये देवा आदमी वाली सखा देखो का जैते का कथा कह देबी जे सनदन पिंड दान देले केन जगह रे देले केन गोस्तने देले किबा केन बन्हे देले किबा केन नदी देले जदि देले जदि पिंड दान देला मात्र के गुटे दीपटे जला हेसी सेटा केन दीप जाली थिले बेलो के संताता कि के बोलताता कि के मोहम्मदी काना जाली थिले जे ये दुकानों मोहम्मद के आजोई तो पुराने प्रमाण देबादो सभा मध्यरे कहिले आजोई तो पुराने प्रमाण देबादो माने सभा मध्यरे कहिले आगो मूर्ख होए ठुले से पुराण सुतगे देखमा टिके आसु এটা কহলা লাগি नहीं সেটা কলা তোমার হতে দিব তো সে তোর কে মন মসলা মহাদের খা খাওয়া के सिला टिक नसी ये भी क्या सुनी मन के थरने पावेना के धरने पर सब उठा गो पहला आसु তোমার ঠিক হতে গেল কে কহত पहला आसु ताली বলে দিব पहला आसु না না বাবু এটা যা তোমার কথা তুমি পজরো চলো মানে কি করে পিছনে চুরি রইছা बाबू प्रतरा जोड़ा कथा पत्र छ हां जेन समय থেকে আমি শিখাওয়া করিছিলি বাবু রাম দিছিলে আমার সঙ্গে আমার লক্ষণ ଥିଲେ মানে যেন সময় থেকে বনবাস যাইছো বাবু এই সময় কথা পত্র छ মা শুরু থবলা পালা বনমালী বড় শোনা বনমালী বাড়িতে না দেলে সে কোন কোন দিয়ে হরে
আসি ঝাঁকলা নাই আস রাম কাহা বলছেন জানিছ क्या होसन মোর ভাই অন্য মাগি গলা যে কানা হেলা যে পেলে ঠেলা বসন আর রাম খোঁজি যাসন রাম খোঁজি যাসন যে রাম দিনে আসন ননি লক্ষ্মণ অন্য মাগি যাসন নে আসন রাম খোঁজি যাসন যে নে আসন সেই দিন একটা করবা পরা পিণ্ডদান দেওয়ার আছে সে জায়গানো কানা হিচ্ছে জানিছ पाना হইছে আর হরি গলা বেশিলা পিণ্ডদান দেখছিল বলছ মানে শুখিলা ইন্দুদা ফুলকে আমি দীপাবলি করেছিলি আর গন্ডক নদী আমি বালি পিণ্ডদান দেখিলি আমি দুই ভাই ছিলু আমার কাহি যাইছিলু যে তুমি পিণ্ডদান দেল বলিছ মানে লক্ষ্মণ অন্য মাগি আসন আসন রাম লক্ষ্মণকে খুঁজে আসন জেনে আসন মানে সেদিনে তাকর আপর পিণ্ডদান দেবার ছিলা যে মুই শুখিলা ইন্দুদা ফুলকে দীপাবলি করেছিলি আর গন্ডক নদী আমি বালি পিণ্ডদান দেখিলি বাবু বলছেন কেন পুরাণে আছে কেতে পুষ্টারে আছে বলছেন আগর ন কাণ্ড কুদে বাবু বলছে নানি খুঁজলে পাব যদি নে পাব বলে আমার ঠুকুর মেকে ছোকর মাটি জীব যে আনব বল ইমা শুনি রাধিকা হইলে মন হরে মদন নন্দন